ॐ नमो नारायणाय। ॐ നമോ ഭഗവതേ വാസുദേവായ. ശ്രീമന്നാരായണീയം ദശകം 88 സന്താന ഗോപാലം. പ്രാഗേവാചാര്യപുത്രാഹൃതി നിശമനയാ സ്വീയഷട്സൂനുവീക്ഷാം കാङ्क्षन्त्या മാതുരുക്ത്യാ സുതലഭുവി ബലിം പ്രാപ്യതേനാർപ്പിതാം സ്ത്വം ധാതുശാപാധിരണ്യാന്യുതകശിപു ഭവാൻ ശൗരിജാൻ കംസഭഗ്നാൻ ആനീയൈനാൻ പ്രദർശ്യ സ്വപദമനയഥാഹാ പൂർവപുത്രാൻ മരീചേഹേ. ശ്രുതദേവ ഇതി ശ്രുതം ദ്വിജേന്ദ്രം ബഹുലാശ്വം നൃപതിം ച ഭക്തിപൂർണം യുഗപത്വമനുഗൃഹീതു കാമോ മിഥിലാം പ്രാഭിത താപസൈ സമേതഃ. ഗച്ഛൻ ദ്വിമൂർത്തിരുഭയോർയുഗപന്നികേതം ഏകേന ഭൂരി വിഭവൈർവിഹിതോപചാരഃ അന്യേന തദ്ധിനവൃതൈശ്ച ഫലൗദനാദ്യൈ തുല്യം പ്രസേദിത ദദാധ ച മുക്തിമാഭ്യാം. ഭൂയോധദ്വാരവത്യാം ദ്വിജതനയമൃതിം തത്പ്രലാപാനപി ത്വം കോ വാ ദൈവം നിരുന്ധ്യാദിതി കില കഥയൻ വിശ്വവോഢാപ്യസോഢാഃ. ജിഷ്ണോർഗർവം വിനേതും ത്വയി മനുജധിയാ കുണ്ഠിതാം ചാസ്യ ബുദ്ധിം തത്വാരൂഢാം വിധാതും പരമതമപദപ്രേക്ഷണേനേതി മന്യേ. നഷ്ടാ അഷ്ടാസ്യ പുത്രാः പുനരപി തവ തൂപേക്ഷയാ കഷ്ടവാദഃ സ്പഷ്ടോ ജാതോ ജനാനാമഥ തദവസരേ ദ്വാരകാമാര പാർത്ഥഃ. മൈത്ര്യാ തത്രോഷിതോऽസൗ നവമസുതമൃതൗ വിപ്രവര്യപ്രരോദം ശ്രുത്വാ ചക്രേ പ്രതിജ്ഞാമനുപഹൃതസുതഃ സന്നിവേക്ഷ്യേ കൃശാനും. മാനീ സത്വാമപൃഷ്ട്വാ ദ്വിജനിലയഗതോ ബാണജാലൈർമഹാസ്ത്രൈः രുന്ധാനസൂതിഗേഹം പുനരപി സഹസാ ദൃഷ്ടനഷ്ടേ കുമാരേ. യാമ്യാമൈന്ദ്രീം തധാന്യാഃ സുരവരനഗരീർവിദ്യയാ സാധ്യ സദ്യോ മോഘോദ്യോഗപദിഷ്യൻ ഹുതഭുജി ഭവതാ സസ്മിതം വാരിതോ ഭൂത്. സാർദ്ധം തേന പ്രതീജീം ദിശമതിജവിനാസ്യന്തനേനാഭിയാതോ ലോകാലോകം വ്യതീതത്തിമിരവരമധോ ചക്രധാംനാ നിരുന്ധൻ. ചക്രാം ശുക്ലിഷ്ടദൃഷ്ടിം സ്ഥിതമധ വിജയം പശ്യ പശ്യേതി വാരാം പാരേ ത്വം പ്രാദദർശഃ കിമപി he തമസാം ദൂരദൂരം പദം തേ. തത്രാസീനം ഭുജംഗാദിപശയനതലേ ദിവ്യഭൂഷായുധാദ്യൈഃ ആവീതം പീതചേലം പ്രതിനവജലദശ്യാമളം ശ്രീമദംഗം. മൂർത്തീനാം ഈശിതാരം പരമിഹതിസൃണാം ഏകമർത്ഥം ശ്രുതീനാം ത്വാമേവ ത്വം പരാത്മൻ പ്രിയസഖസഹിതോ നേമിധക്ഷേമരൂപം. യുവാം മാമേവ ദ്വൗ അധികവിവൃതാന്തർഹിതതയാ വിഭിന്നൗ സന്ദ്രഷ്ടും സ്വയമഹമഹാർഷം ദ്വിജസുതാൻ. നയേദം ദ്രാഗേദാനിതി ഖലു വിതീർണാൻ പുനരമുൻ ദ്വിജായാദാദ് ആയാദാഹ പ്രണുതജമഹിമാ പാണ്ഡുജനുഷാ. ഏവം നാനാവിഹാരൈർജഗദഭിരമയൻ വൃഷ്ണിവംശം പ്രപുഷ്ണൻ ഈജാനോ യജ്ഞഭേദൈരതുലവിഹൃതിഭിः പ്രീണയന്നേണ നേത്രാः. ഭൂഭാരക്ഷേപദംഭാത്പദകമലജുഷാം മോക്ഷണായാവതീർണः പൂർണം ബ്രഹ്മൈവ സാക്ഷാദ്യദുഷു മനുജതാരൂഷിതസ്ത്വം വ്യലാസീഹി. പ്രായേണ ദ്വാരവത്യാമവൃതദൈ തദാ നാരദസ്തുദ്രസാർദ്രസ്തസ്മാല്ലേഭേ കദാചിത് ഖലു സുകൃതനിധി ത്വത്പിതാ തത്വബോധം. ഭക്താനാമഗ്രയായി സ ച ഖലു മതിമാനുദ്ധവസ്ത്വത്തേവ പ്രാപ്തോ വിജ്ഞാനസാരം സകില ജനഹിതാധുനാസ്ഥേ ബദര്യാം. സോയം കൃഷ്ണാവതാരോ ജയതി തവ വിഭോ യത്ര സൗഹാർദ്ദഭീതി സ്നേഹദ്വേഷാനുരാഗ പ്രഭൃതിഭിരതുലൈ അശ്രമൈർയോഗഭേദൈഃ. आर्तिं तीर्त्वा समस्ताममृतपदमगुः सर्वतः सर्वलोकाः सत्वं विश्वार्तिशान्त्यै पवनपुरपदे भक्तिपूर्त्यै च भूयाः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द नारायणाखिलगुरो भगवन् नमस्ते।